ការផ្សាយព័ត៌មានកម្ពុជាវិទ្យុស៊ីអឹមអិនសូមស្វាគមន៍លោកអ្នកនាងមិត្តអ្នកស្ដាប់ទាំងអស់ពីរដ្ឋធានីវ៉ាស៊ីនតោនឌីស៊ីសហរដ្ឋអាមេរិកលំដាប់តទៅនេះនាងខ្ញុំវុតីអ្នកស្រីមឿងទុំនិងសហការីយើងខ្ញុំមួយចំនួនទៀតសូមជូនកម្មវិធីផ្សាយនៅព្រឹកថ្ងៃសៅរ៍ទី11ខែវិច្ឆិកាគ្រិស្តសករាជ2017ដែលត្រូវនឹងថ្ងៃ8រោចថ្ងៃសិលខែកដិក ឆ្នាំរកាពុទ្ធសករាជ2561ក្នុងនេះយើងមកអ្នកស្ដាប់ជាទីមេត្រីព័ត៌មានសំខាន់សំខាន់នៅប្រព័ន្ធលំថ្ងៃសៅរ៍នេះរួមមានអំពីលោកហ៊ុនសែនថាកុំឲ្យមកគម្រាមលោកករណីទទួលស្គាល់ការបោះឆ្នោតឬមិនទទួលស្គាល់វាមិនសំខាន់នោះទេ មន្ត្រីជាន់ខ្ពស់រដ្ឋាភិបាលថាកម្ពុជាវៀតណាមគ្រងបញ្ចប់ការបោះបង្គោលព្រំដែននៅចុងឆ្នាំ2017 រដ្ឋនៅក្នុងតំបន់អភិរក្សអូកន្ទួតថាអាញាធម៌មិនទប់ស្កាត់ការចាក់ដីលុបរួមជាមួយនឹងដំណឹងសំខាន់សំខាន់មួយចំនួនទៀតដែលនឹងជម្រាបជូនលោកអ្នកនាងស្ដាប់ជាបន្តបន្ទាប់នៅព្រឹកព្រលឹមថ្ងៃសៅរ៍នេះដែរវិទ្យុស៊ីអឹមអានមានបទវិភាគសំខាន់ថ្មីចំនួន2ទៀតទី1ផ្ដោតអំពីថាសហរដ្ឋអាមេរិកគ្រងនឹងដាក់ទណ្ឌកម្មលើរដ្ឋាភិបាលហ៊ុនសែនដោយមិនចេញឲ្យឬក៏លុប ទឹកថការារាំងមន្ត្រីជាន់ខ្ពស់របស់បកប្រជាជនកម្ពុជារួមទាំងប្រពន្ធកូនចៅរបស់គេមិនអោយចូលមកឬក៏ស្នាក់នៅឬក៏រស់នៅលើទឹកដីសហរដ្ឋអាមេរិកបានដូចមុនទៀតទេលោកព្រំសានូរ៉ាផ្ដល់ព័ត៌មានចុងក្រោយអំពីករណីនេះទីពីរជាបទវិភាកផ្ដោតអំពីថាបើកណៈបកសង្គ្រោះជាតិនិងមន្ត្រីបានរំលាយចោលដោយសម្ដីហ៊ុនសែនដែលថ្លែងភ្នាល់ដាក់ជីវិតខ្លួននោះតើហ៊ុនសែននឹងរងបាបកម្មទេបើតាមពីនៃរបស់ព្រះពុទ្ធសាសនា ដើម្បីជ្រាបច្បាស់សូមអញ្ជើញលោកអ្នកនាងតាមដានស្ដាប់ចម្លើយពីស្ដារបស់ប្រដ័យជគុណបណ្ឌិតផុកសវណ្ណនាពេលបន្តិចទៀតបន្ទាប់ពីព័ត៌មានប្រចាំថ្ងៃនៃកម្មវិធីផ្សាយរបស់វិទ្យុសៀមអិននៅព្រឹកព្រលឹមថ្ងៃសៅរ៍នេះ ជាការចាប់ផ្ដើមនៃកម្មវិធីព័ត៌មានប្រចាំថ្ងៃរបស់វិទ្យុសៀមអិននៅព្រឹកព្រលឹមថ្ងៃសៅរ៍នេះនាងខ្ញុំសោមាសូមជូនខ្លឹមសារពឹសដាទៅតាមលំដាប់ដូចតទៅប្រមុខរដ្ឋាភិបាលកម្ពុជានិងជាប្រធានគណៈបកកណ្ដាលអំណាចប្រជាថ្មីទៅសហគមន៍អន្តរជាតិគុំជាតិជ្រែកកិច្ចការផ្ទៃក្នុងរបស់ខ្លួននឹងថាអ្នកណាទទួលស្គាល់លទ្ធផលបោះឆ្នោតនេះឆ្នាំក្រោយឬអត់ គឺកម្ពុជាមិនខ្វល់នោះទេនៅក្នុងពិធីសន្និសីទសម្ដៅជាមួយក្រុមយុវជនអាស៊ានកាលពីព្រឹកថ្ងៃទី10ខែវិច្ឆិកាលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនបានមានប្រសាសន៍ប្រាប់ទៅសហគមន៍អន្តរជាតិថាកុំឲ្យជាតិជ្រែកកិច្ចការផ្ទៃក្នុងនិងថាកម្ពុជាអាចដំណើរការបោះឆ្នោតដោយខ្លួនឯងបានបើទោះបីជាប្រទេសទាំងនោះលែងផ្ដល់ជំនួយបោះឆ្នោតក៏ដោយលោកហ៊ុនសែនបន្តថាបើទោះបីជាប្រទេសណាចង់ឬមិនចង់ទទួលស្គាល់រដ្ឋ
ប្រជាជនកម្ពុជាទទួលបានឬអត់ គ្មានប្រទេសណាមួយនៅលើពិភពលោកនេះគ្មានបញ្ហានោះទេយើងគ្រាន់តែស្នើសុំឲ្យប្រទេសនេះគោរពនៅការសម្រេចចិត្តទៅតាមប្រទេសនីមួយៗតែប៉ុណ្ណោះលោកហ៊ុនសែនដែលទំនងជាឆ្លើយជុំវិញករណីចាប់ខ្លួនប្រធានគណៈបកប្រឆាំងក៏បានចោទជាសំណួរថានៅសហរដ្ឋអាមេរិកក៏មានករណីដូចគ្នានេះដែរហើយនៅប្រទេសមហាអំណាចមួយចំនួននេះធ្លាប់បានចាប់ខ្លួនមនុស្សម្នាក់ដែលបានឃុបឃិតជាមួយប្រទេសរុស្ស៊ីអំឡុងពេលបោះឆ្នោត ប្រតិកម្មពីលោកនាយករដ្ឋមន្ត្រីហាក់ធ្វើឡើងបន្ទាប់ពីសមាជិកព្រឹទ្ធសភាអាមេរិកដ៏មានឥទ្ធិពលមួយរូបគឺលោកថេតក្រូសបានចេញសេចក្តីថ្លែងការណ៍ថ្កោលទោសនិងហៅការបកស្រាយករណីចាប់ខ្លួនលោកកឹមសុខារបស់ភាគីរដ្ឋាភិបាលនោះគឺគ្មានខ្លឹមសារនិងមិនអាចទទួលយកបាន នៅក្នុងសេចក្តីថ្លែងការណ៍នោះលោកថេតក្រូសប្រមានជាថ្មីថាបើគ្មានការដោះលែងលោកកឹមសុខានៅមុនថ្ងៃបោះឆ្នោតទេសហរដ្ឋអាមេរិកនឹងសម្ព័ន្ធមិត្តនិងមិនអាចទទួលស្គាល់ការបោះឆ្នោតនៅឆ្នាំ2018ចំពោះនាយករដ្ឋបាលអង្គការនៃហ្វេសប៊ុកសមគុណធីមីបានឲ្យដឹងថាប្រសិនបើសហរដ្ឋអាមេរិកមិនទទួលស្គាល់លទ្ធផលបោះឆ្នោតនៅឆ្នាំក្រោយលោកថាកម្ពុជានឹងបាត់បង់ផលប្រយោជន៍ផ្នែកសេដ្ឋកិច្ចនិងពាណិជ្ជកម
ទទួលរងការកោតទោសជាបន្តបន្តពីសហគមន៍អន្តរជាតិដោយពួកគេយល់ថាកម្ពុជាកំពុងឆ្ពោះទៅរកការដឹកនាំបែបផ្តាច់ការនិងការតែឃ្លាតឆ្ងាយពីគន្លងប្រជាធិបតេយ្យ
วิทยุ CMN เชียร์สำเร็จประชาธิปไตยมนตรีจอนกบูรัฐาปิบาลตัวตัวบรรทุกเป็ดกาปรุงแล้วอาอังทางกัมพูชีเวียดนามหนึ่งเป็นจับกาบาบงโกปรุงแล้วบนแทนในกำนัดสายปรุงแล้วและบ้านไอกระเพียบเนี้ยกาปิเปกันลองมกเอาไว้จบในจงชนะปีปอนดับปรำปีขณะจมปัวดับบอนได้เมียนเพียบจมลงจมลาวิ้งโลกท่าเพียกีแตงปีหนึ่งเป็นต่อเถื่อการดอสไรเดเมียนกาโจร่วมปีเพียกีบารังประเทศขณะกรรมการปรุงแล้วกัมพูชีหลบวากุมฮ้องบ้านไอดังท่ากาบาบงโกปรุงแล้วบนแทนในตามบนต่อปรุงแล้วกัมพูชีเวียดนามระหดดอเป็นนี้รุ่ยรัวบาน84พิร้อยในขนมจมน้ำปรุงแรงสรบโลกบรรทออทาเวียดนามมาไอกับเพียเป็นชอบกับอมองโกปรุงแรงบอมปิงบันแทมในจงชนำปีปอนดับรังตีขังมกจำนายอาดัมบอลมีนเพียบจมลงจมราเพียกีเตียงปีหนึ่งบรรทออทเวกาดอสไรดอยมีนกาสนาเอาเมียนกาช่วยมกปีโปรตีบาลังในขนมกาจบสายระบอสซาปอดมีนเฟรนยูได้ดอกตรองสมเดย์โลกสไรกอยปีไซกาปีสัปดาห์นี้บานดังท่าขายในบ้านอมองโกปรุงแรงบอมปิงบันแทมรุ่ยรัวรวมมีนขายกระจายขาดตะบงขมุ้มขาดนี้มีนปรุงประตูจบขาดไปนิ่งหนึ่งขาดบิดเบือนในประเทศเวียดนามจำนายขาดได้มีนเพียบชมรงจมรานุรูมีนขาดสไวเรียงรัตนกิริมันดุลกิริกมโปตะไก่หนึ่งขาดกันดาวนี่บัดตามกาหาระบบลูกวากมหงจีนยังว่ามาจะทานตูเต้ปานิยังทามีดังนอนเวียดนามแต่แตงจมชมรงรัฐาปิปากัมพูชีอ่อนบนเรือนตาบอบงกรุปุ่มไล่ระเบียงประเทศจังตีอ้อยบ้านชับหนึ่งเฟอร์อ้อยบ้านเราไปได้คลุ้นหมกตูสนาเกตในกัมพูชีเนี่ยสายเชียวปิกาพิบอสังกมหลงมันเดินมีนี้มีประสาท่ากับบองโกปรุงได้วิจิตกระตับประกาศระบบรัฐาปิบ้าขนงการเฟอร์ปนใต้โลกอมปิวเนียรัฐาปิบ้าอาจเป็นเดียเปิลในขนงการบอชนาวมันต่อเตี้ยในซาลงฉางอ้อยประเทศมีนไอกระเพียบเชียร์จิมมอนสันลงมันต่อท่าแปะปอนในกาบบองโกนี้สำหรับประเทศเวียดนามว่ามีนไปในหาวัยนูเต้ในซาเวียดนามมีนเพียบไอกระเช็ดรุ่ยมะข่ายแปะปอนในเรื่องปรุงได้นี้มันเตยปรับประชังมวยจมกองปงจบปนธนิกีระหดอสับไงบรรทัดไปดูก้นรัฐาปิปากรรมไปเชียทบานปราประแผนตีคล้ายๆในโครงการบังกลรวมด้านชิวมวยหนึ่งประเทศเวียดนามวัดเชียวเซียมันบำราไปเชียเจ็ดขมายประเทศปรตุเกสนำดัมบอนอาพิระยะปุยเตรย์โอกันตู้นขนมขาดบันเตียนใจสำแดงกระไรบารมันต่อปีเคยสกรรมเพียบจะได้ลบจำในโอโยกเติร์ฟเฟอร์กำสับต่อครุ้นขณะขมิ้นกาตบสกัดปีสำนักอัญญาท้อได้ปุกกวาดเลือกลางท้าคลัดบัดบ้องในทั้งแง่อนาคตประเทศปรตุเกสได้รู้ในขนมดัมบอนอาพิระยะโอกันตู้บ้านอัมพีวันเดียวแต่อัญญาท้อขาดหนึ่งกระทรวงแปะปอนแต่งอ๋อเอาจุยตบสกัดจมพัวมนตรีได้มีอำนาจปีแซ่ปีสำนักมีลอยมือจำนวนได้มีบ่มน้องช่องรวมหลบหยกในหมอดโอ๊ตพฤติกรรมสืบต่อครูนูนี่ประโยงตามการจบสายระบาดแก่สนองการโกบาเชียดกาบีไงตีปรำบุญคาบิจกาชนามปีป้วนระปรำปีนี่รองคันรถตบาจุลพอลขายปันตีเมียนใจลูกนบจันรถที่บ้านในดังคาลูกมันตอนดังชุบมาเต้ชมปูกาจะได้หลบหยกชมในโอ๊ครองดมอนอาเพริยะปุยเตรโอกันตุ่นแต่ทวิจกรรมสืบต่อครูนูเตปันตายหลบท้านั่งเอาไอ้มันใจจมเลี้ยงจนตัวเฟอร์กาโดยปีนัดวันท้ายปีกาตัวตู้บานดำนังนี้ลูกนบจันทร์ที่บ้านเป็นจักรธาตุบอลอภิเรศปุยเตยโอกันตัวมีประวัยประมาณเชียงใบปอนมาสันในขนมภูมิโอกันตัวสังกัดเมียดขนมกรงเสด็จสะพานได้เติร์กบานอภิเรศอาริยะเปียดับชนางหมกหอยบักเกิดหมกนอปัจจุบันนี้อภิบาลกรงเสด็จสะพานลูกไวเก่งลีบานไอ้ดังท้าสกรรมอภิจะได้ลูกโอขนมดอมบอลอภิเรศโอกันตัวมันตอนเมียนเจ้าอันยานุเตขณะมันจะได้ลูกโบราอาอังท้ามันบานรวมโลบโยกจมในหมอดโอนุลอยได้โลกบานสมฉบับปีชาสังกัดรำเต้ามนเปรลูกจอตัดโฟสกรรมอภิจะได้ลูกดำใบประกอบอาชีพกรรมบนใต้ลูกสุขชัดกายเชิงวิ้งบาสันเหมือนใจชมเลี้ยงคาปะปัวหรือก็ขอฉบับอภิบาลรองไข่บันติเมจิลูกลีสารีบาทไทร่าลูกมันอนุญาตอเมริกาจะได้ลูกเนื้อหมอดโอสตึงบังบัวปีเซนดมันอภิเรศปุยไตรขนมอมลงจำนวนซ้ำสมัยกันปีจำนวนกันดาวนุเตะประตูใบจีเนนฉบับอนุญาตรำเตยกอดดาวดำใบกัดมังกาพอลปะปัวเงียบเปิดขมุกชาโลเนียงมันเนี่ยสตาร์ทจีนในไตรปอดมีสำคัญสำคัญในประเด็นล้มไงไซนี่ไดริกาจูนในนี้ขยำสาวมาสมัยจอดล้มตายปนไหนวัดชิวเซียมันเชียสำเร็จเนี่ยเชียดในยมโลกเนี่ยเนียงมันเนี่ยดับจุดตีเมตรยึดยำนำเมสิกในรายการสำคัญสำคัญปีเตี้ยสมอันเจนตามดานสนับบรรทออดอนเมตร
រួមជាតិខ្មែរជាតិទីគោរពយើងខ្ញុំជាក្រុមស្ម័គ្រចិត្តនៃវិទ្យុស៊ីមអិនសូមថ្លែងអំណរគុណដល់ជ្រាលជ្រៅជាថ្មីម្ដងទៀតចំពោះលោកអ្នកស្ដាប់នៅគ្រប់ទិសទីដែលតែងតែវិលមកតាមដានស្ដាប់កម្មវិធីផ្សាយប្រចាំថ្ងៃរបស់យើងខ្ញុំយ៉ាងទៀងទាត់បាទទោះបីជាក្នុងអំឡុងពេលចុងក្រោយនេះយើងខ្ញុំមានភាពរអាក់រអួលខ្លាំងក្នុងការចេញផ្សាយកម្មវិធីផ្សាយប្រចាំថ្ងៃនៃវិទ្យុស៊ីអិមអិនក្តីយើងខ្ញុ
ยังเตรียมประกำไรปีวิทยุเสียมอันลอยคือยังขยมบำราการโดยสมัครจัดโดยเพื่อไรเพียบโดยตึกจัดมเนศิกาจิตปุ๊กกึดกูโดยสกตุกระบอบไปจิตขมายนึงประเทศกัมพูชาปีเสียยังขยมมเนศมเนศมันลุกอุดมกติจิตแห่งนี้ยังขยมมเนศมเนศบานเชียดเปิลยุบ กลางมองเกิดการจึงจำชีวิตต่อครุ่นหมกช่วยเรียบจำกรรมคิดสายนั่งประมวลปอดเมียนปิดนำใบโยกหมกใจใจสายจูนลงเนี่ยเนียงอดบานเชียดเจริญรถไงปีโปรยยังขยมสัตย์ใจเนี่ยเมียนจำเนียงภายในซาลปอดเมียนไอกรีสมัจจะโจรมปอดเมียนปิดดอกไม้ยืงขนมเครียดดาปอดเมียนปิดเตอร์บานตุกมันเอาใจในขนมปฏิกรรมปุจี ยืนขยมบรรยุชบัตถาประจิจิตขมายกำปงตรายกาปอดเมียนปิดนำใบสังกรุประจิจิตยืนไอปิเซวิชิวเซียมอันเชวิชิวไอกรีอัศรัยเหตุนี้ยืนขยมขัดคอมออกปิลัตเตเพียบขนงกาสไวน์โรคปอดเมียนปิดนำใบโยมหมกใจจูนโลเนสดำตามรัตเตเพียบได้ยืนขยมอัดฝึกบานต้นแต่เพียบระอาโรอุลเมริยะจงคราวนี้คือบรรดาหมกปีสหการีระบายยืนขยมปีรุได กันเกิดการสายกำปองเมียนทุเรศตอครุนงนงเรายังขยมเนื้อมันตัวนรกเนี่ยมีรัตเพียบหมกจำนวนมวยกรีนิบานเตอร์บรรดาเอาใจเจงสายประจำทั้งไงเมียนเพียบระอาโรยงยอบแบบนี้แต่ตัวใบจิปุกวัดจังปีเนี่ยเมียนทุเรศยังนะก็กวัดมันบอบบองวัชชุยืนเจ้าได้กวัดสัญญาหนังเวิร์มหมกช่วยกาบสายระบายยังวิ่งเอาบ้านกันแต่ละอ้อประสาจึงนี่บรรทัดพิทุเรศระบายกวัดนังเตอร์บ้านเป็นจ้ำในจงชนะปีปอนดับปรำปีนี้ ยังขยมส้มกอบสาสายางคลังจมตัววีระเพียบนังตึกจัดสนาหาจิตปิดประกอบมันลุ่อดดำกติจิตระบาสหการีแตงปีรูประบาดยังขยมนี่ได้ปุกวัดสมมันจมริบชั่วโมยังขยมส้มจุนปออัลทุเรระบาปุกวัดตระบัญจับจิตสถาปอกับใบคันจับปีเปนิกตอเตอร์อาศัยโดยบานจมริบจูนอมันเหม็นยังขยมสังคมถ่าโลกแนเนียงมันแนะนำนกรุปติตีอนุครูดาวเพียบระอาโรในการเจงสายประจำทั้งไงระบายังขยมกันลองมกก็โดยเชียร์มือระยะคล้ายเตมกเตียนนี่ ปัญญาบรรทุกใบจียางนาก็ยังขยมเนื้อแต่คัดคำบรรทออมเป็นติดการเชิงสายบานเตียงตรวจดับใบอโลกเนี่ยเนียงบานสนับปอดเมียนปิดบานสนับเนื้อบัตรวิเพียรซีจำเริ่มปีเวกขมันสำคัญสำคัญอรบอยยังขยมอมปีปัญหาในโยบายในขนมสังคมกัมพูชาในเปิลปัจจุบันยังขยมส้มอากุลดาวลุกเนี่ยสนับกรุบรูปได้มันตรมแต่เวลหมกตามด้านสนับเชี่ยเตียงตรวจปนเตะคือไทม์จังช่วยใจใจสายบรรทอดาวเนียนมันอรบอยลุกเนี่ยดนตรีเตียงอบานสนับได้ นี่จะการเลือกตัดจัดคลังนะดาวยังขยมโครงการบรรทออไปสกัดกำสายปอดเมียนปิดจูนโลกเนี่ยเนียงอบันเฉลี่ยเฉลี่ยขณะออกการอีกดาวยังขยมกระโสมไทยอํานาจกุญเชียนในดาวเวียขมันแตงเชียงดาวรูปในวิทยุเสียมอันในแตงแต่เวิร์มบอกดาวบัตรวิเพียรซีจำเริ่มดาวปอดเมียนปิดดาวโลกเนี่ยสนับตามระยะเนตีประจำสัปดาห์ในวิทยุเสียมอันปีโปรโลกเมียนกาโยกโยกปูจมปูทุเรศในเนี่ยสมัจจัดอรบอยังขยมดาวเมียนยังขยม ส้มไทยอํานาจกุญเชียนในตับปากกาจมพัวกากรมตรอระบอจนรวมจิตขมายในกรุ๊ปติตีจมพัวกรรมในทิพย์สายประจำทั้งไงในวิทยุซีอําอันบักไม้ร่วมเขนียสามกิจเขนียนุขมายหนังรัวกับปันไตบักไม้ใบบักนุกคือจิตขมายหนังสลับยังเข้มส้มเจ้าจุนถ่าวิทยุซีอําอันคือจิตวิทยุไอกรีดไปสกัดกรรมระบอวิทยุซีอําอันคือสายปอดเมียนปิด เลิกสตัวยุติธรรมสังคมเลิกสตัวสถิตมนุเลิกสตัวลัทธิประชาธิปไตยเปิดประกอบนังบอมราประโยชน์ร่วมระบอบประชาธิปไตยประเทศกัมพูชาบาลูกเนี่ยเนียงจังเตะตรงหรือกับดาวเชื่อสมโนมาเตะโยบาดาวชูซิมอันสมัญเจนเตะตรงยึงขยมตามระยะซีอัมอันอินบ็อกซ์คือ cambodia@gmail.com หรือก็แตะตรงตามไปรษณีย์ P.O. Box Lake 10811 Alexandria Virginia 22310 USA
www.cmn.org សូមអរគុណ This is the voice of my American. នៅក្នុងពិធីសំណេះសំណាលជាមួយក្រុមយុវជនអាស៊ានកាលពីព្រឹកថ្ងៃសុក្រទី10ខែវិច្ឆិកាឆ្នាំ2018ថ្មីៗកន្លងមកនេះនាយករដ្ឋមន្ត្រីហ៊ុនសែនប្រធានគណៈបកប្រជាជនកម្ពុជាបកកំពុងកាន់អំណាចបានថ្លែងប្រាប់សហគមន៍អន្តរជាតិថាកុំអោយមកជ្រៀតជ្រែកកិច្ចការផ្ទៃក្នុងនិងថាកម្ពុជាអាចដំណើរការបោះឆ្នោតបានដោយខ្លួនឯងបើទោះបីជាប្រទេសទាំងនោះលែងផ្ដល់ជំនួយការបោះឆ្នោតឲ្យក្តី ប៉ុន្តែហ៊ុនសែនភ្លេចគិតថាអ្នកដែលចំណេញពីអំណាចនិងអំពើរបស់ខ្លួននេះគឺមានតែចិននឹងយួនពិសេសគឺយួនប្រទេសវៀតណាមដែលអាចឈានដល់លេបយកប្រទេសកម្ពុជាបានទាំងស្រុងនាសតវត្សទី21គឺអាចលេបបានតាមរយៈអាយ៉ងរបស់ខ្លួនដែលអាចនៅបន្តកាន់អំណាចក្តោបក្តាប់ប្រទេសកម្ពុជាចាប់ពីឆ្នាំ2018តទៅទៀតអាស្រ័យហេតុនេះទើបខ្មែរអ្នកជំនាញជាច្រើនរួមមានលោកព្រំសានូរ៉ាប្រធានក្រុមប្រឹក្សានយោបាយនៃអង្គការសម្ព័ន្ធមិត្ត
ban tam rịa vì sai sẽ được tách cam bị chia pro thả bên này chuyên trong về đại giá rót amrit cầm pung cro nặng đã cho là cầm thôn ngô lừa bạ bộ hồn sản đã cầm pung can âm này tờ tên này cứ chơi sạch đầy bom phun bút đá rồi bao lục trung sanh ra này ông ca sản phẩm amrit khai amrit cang si đập bờ a xuống sạch đầy cho mực từng ó nhẹ miên bồn từng ó chia ti cơ rụp nâng chia ti nặng rồi lắc chôm sốp chôm rít ó lục thả pi sa pa da mò hơi ខ្ញុំបានជម្រាបបងប្អូនអំពីយុទ្ធសាស្ត្រដែលយើងត្រូវធ្វើក្នុងបរិបទសព្វថ្ងៃនេះហើយនឹងខ្ញុំបានជម្រាបបងប្អូនអំពីលទ្ធផលនៃការខំប្រឹងប្រែងរបស់យើងក្នុងការធ្វើពហិកាខ្ញុំបានជម្រាបបងប្អូនថាយើងនឹងមិនធ្វើបាតកម្មទេតែយើងធ្វើពហិកា ពីព្រោះបាតកម្មយើងនាំគ្នាលក់ឆ្កែលក់មន់លក់ទាមកធ្វើបាតកម្មនៅភ្នំពេញចំណាយលុយច្រើនមកដេកហាលភ្លៀងហាលខ្យល់ឈឺមានជំងឺធ្វើឲ្យគេវាយគេធ្វើបាបហើយយើងពិបាកការពារខ្លួនដូច្នេះយើងត្រូវធ្វើពហិការនៅតាមមូលដ្ឋានគឺយើងត្រូវរៀបចំម្ហូបអាហារក្នុងខែវិច្ឆិកានេះសម្រាប់ចាប់ធ្វើនៅខែធ្នូ ធ្វើឲ្យពេញមួយខែយ៉ាងតិចដើម្បីអីដើម្បីឲ្យរដ្ឋាភិបាលនេះឃើញថាអស់មានកម្លាំងហើយបើសិនជាប្រជាពលរដ្ឋខ្មែរ3លានអ្នកជាងឈប់ទៅធ្វើការប្រជាពលរដ្ឋខ្មែរឈប់ទិញអីវ៉ាន់ចិនអីវ៉ាន់យួនវានឹងប៉ះកប៉ាល់ចិនកប៉ាល់យួនតែជាចង្វាយរបស់លោកហ៊ុនសែនពីនោះគេនឹងក្បោះក្បាលកូនចឹងរបស់គេជាមិនខាន การทั่วปุริการเหนือเสียเหนือมูลฐานระบอบยืมเชื่อกันไล่ระบอบยืมยืมเงินสมัครเพียรสำหรับการเพียรสวัสดิ์ยืมอายดับเบาเด็กใช้ยืมอายโรปรวยโรธนูโรสนาพนักกิโลโจรมารอไว้โรจับยืมอันนั้นยืมอายการเพียรครูนบานดาวสรุลยืมเงินเคลียร์มือยุบไงยืมเงิน การเตะตรงจิตสนัดจมวยหนึ่งคุ้มสังกัดจิตจิตเคลียกาณาเมียนเกโจมาถือยืนอายผงกุยืนอายเตลโฟนยืนอายทางเคลียคอยมาช่วยกาเปียเคลียยืงอ้อยบานซอกยืงหนึ่งถือเอาเศรษฐกิจกระเป๋าระบอบปุ่นเนี่ยการละทิปรายกาสปอร์ตแรงเมียนจมโนลแต่กาณาปุ่นเนี่ยกอมโตรกอดอัดเมียนลุยจมโนลกอดก็อัดเมียนลุยจมโนลโดยเคลียได้ นี่คือระเบียบถือสำหรับกิจการได้ยื่นบำรุงหนังสือในสายธนูขังบุกเบิกคือยื่นถือปฏิกาเขียงกบาลจำเรียบบองโอนได้อัมพีธาลัตตพอลในกาดักกลุ่มเรียบเศรษฐกิจรบสหรัฐอเมริก EU UN หนึ่งประเทศต่อไปนี้มีกำไรอย่างน่าเขียงบาลปัญญุลอัมพีกาเดล คนแสนเติบใช้ลุยปีจันลัตตพอลคือจันเกเจเนลุกตำแหน่งระบอกเกที่เอาลุยใช้ปีพัวเกลุกตำแหน่งระบอกเกที่พระวิศวกรเนจจำเนียงการระบอกเก
ហើយគេយកលុយទៅវិញហើយគេយកកាប្រាក់គេសូកគេយកលុយដែលសូកលោកហ៊ុនសែននិងពួកអ្នកធ្វើការរបស់លោកហ៊ុនសែនហ្នឹងបូកទាំងអស់មកគេបូកនឹងកាប្រាក់ទៅហើយគេគិតជាលុយឲ្យយើងតងគេ30-40ឆ្នាំតាមដែលគេនឹកឃើញតាមដែលគេគិតលេខទៅឃើញចំណែកលុយដែលយើងបានអំពីការលក់ទំនិញ การลุกเข้าอ่าวลุกสบายเชิงลุกไอวันเซ็งเซ็งแต่เอาไปประเทศอุรุกนั่งสหรัฐอเมริกาโดยสาเกออนุกรุปนุวีเนียนตำไลคู่นะโดยเจียมบานอปมารวยมหาธาบ่าวเส้นเจียกรรมกรมเนี่ยถวยกาหมวยไทยหมวยรวยจัดสับดลาหายกรรมกรถวยแก่ดอกปีใช้ขนมหมวยฉน้ำหายขนม กรรมกรต่างอ้อประมาณเจียผมใบร้อยปอนเนี้ยยื่นหนึ่งบานลุยลุยนี่เจียลุยสดลุยโจนงกระเป๋าประเจียปวดตัวคือมวยป้อนประมวยร้อยเลียนดอลลาร์หายเชื่อมบานผลยวลอมปีระเบียบเดลเศรษฐกิจกัปปิตาลิสมูลทุนนิยมเกี่ยวเตอร์ลุยนั่งเวียบงเวลจ่อปงวันหลังบานเจียลุยนั่งเวียบกุนครวนเวีย ตัวเจียมาเพิ่มมวยดองบางสกเรย์ท้าวิชามสับปมมวยบิลเลียนสามสับปมมวยป้อนเลียนดอลลาร์ได้เจียลุยเดริเวทีฟได้เจียลุยกอดหมอกอัมพีลุยประดามมวยป้อนประมวยโดยเลียนดอลลาร์นี่ไอ้ดูใช่ไหมบาคาร์นาเกิดดักตัวนักกรรมคือลูกคนใส่ในหายเจียเนี่ยตัวคอสเตอร์มันเมนเนี่ยได้เกิดดักตัวนักกรรมนู่นสิดีตัวลูกคนใส่ในหาย เจียมนุษย์ไก่มันเกิดกดมันกรุบสถิตมนุษย์กดทูบาปเจียปวดกดไวเกไวไอจับกีดักกุกกดโยดได้เกจบามได้เกกดจับดามเฉยกดลุไรกดทูสไอต่องอ้อเธอยังดูได้เอาแต่ลุยโจกระเป๋ากดหายกดกำปุงแต่สำลดกำปุงแต่องวอเอาปวดเนี่ยจอบชนาวระบอสังกรุจีกลางมีคุมสังกัดกระดอยเอาโจจมูกกด อ๋อลูกดังสลับหายถาเนี่ยได้ทรวจโจจมวยลูกคนแสนต่างประมาณสลับต่างอ๋อซึ่งแต่ต่างอ๋อบ่เหมือนต่างอ๋อเสียโดยเจี๊ยบผู้อดอมสนัยขมายกระห้องต่างประมาณได้โจจมวยลูกคนแสนเพี้ยชราชราแต่สลับหรือก็เกี่ยวตัวตกจอนหมกไหลหรือก็เกี่ยวตัวแทะจอนดีกว่าเอาไว้ได้กี่เอาไว้กี่อาจดอกวิบานทางไหนนะประมาณได้โดยฉะนั้นโซมอ๋อลูกกลมใจเบาลูกคนแสนคอยสอบ แต่กันนะลูกใจเบาคนแสนโดยที่อ๋อลูกหมายก็หอมได้ใจเบาคนแสนรถโจลจะมวยคนแสนโดยเฉพาะได้หายหนังบวกฟงสังไฟได้โจลจะมวยคนแสนโดยเฉพาะได้ช่องกบาลจะเรียกบอมโอนได้ท้าในบอมโอนสกจัดกลางยูโรนิลมันพร้อมโจลจะมวยลูกคนแสนนี้คือเจียอำเภอตรึคือเจียตักจัดชนะหาเจียดอกมุ่งมดกับบอมโอนหายบอมโอนกุมพวงแต่ทัวร์ดำน้ำในขนมเปล่าตรึ โดยเฉพาะส้มบรรทออดำเนินในตุรกีเฮ้ยหนึ่งทูปะฮิกาในขนมไทยทูขางหมกนี้กลมใบขานลอยบองโอนก็ดังได้ถ้าองค์การสหประชาชาติสหรัฐอเมริกาฝ่าท้องกลมปุ้งแต่บักยุทธเนกาหนึ่งรีดจอมดะตนกรรมมานิสกีอัตได้กี่หนึ่งตรึมันเอาวีซ่าปุ่นโลกคนไทยหนึ่งปุ่นกรมระบบกฎเนี่ยที่จอนประเทศเชียร์ระบบกฎ โกนกอดเจ้ากอดปุ่นนึงเอกรมพุงแต่บรรจบวีซามันเอาโจหายมวยเทียดเกี่ยวกับพุงแต่โรครุดกวดปุ่นเนี่ยยอลุยใจหมอในต่างนาคละดังใบจีนังบ่งเกาะเลยต่างอ่อนุตัวใบจีนังสหรัฐอเมริกหรือก็นึกประเทศต่อตีเทียดก็ได้ที่รู้สหรัฐอเมริกมีนลัตพิษนึงทูลกาจะมวยประเทศต่อตีเทียดโดยเชียร์ประเทศสวิส โดยเชียร์ปฏิอังเวบารังนั่งปฏิอาตีเตียโดยชนะหายเกนึงเคยผู้อ้อลูกอ้อนี้นั่งเคยแต่พญาโกนใจอ้อยหมอเรียนสหรัฐอเมริกาสมัยนี้โกนลูกกงไซช่างแต่ต่างอ้อในสระอเมริกาต่างอ้อเกนึงบานปะปนเจียนท่านแต่กะนาเหมือนเมียนโดยใจอ้อลูกดังอ้อหายคือท่าผู้อ้อลูกอ้อนั่งกอดใจลุยสัตย์กะนาหมอรวยโดยใจ กระดาษยังคือแต่เลยที่จองต่างใบต่างใบโยมใจในสหรัฐอเมริกาเปลี่ยนดูเฮ้ยก่อนหนึ่งดังท้าก่อนหนึ่งเรียนจุ่มหนาวเทยเฮ้ยดอกเปลี่ยนมวยเตี้ยแต่กี้นั่งมันชอบติงจำหนิงคือบานสกเรย์ท่ากี้ดอกป่วนสับไงนี้กี้อ่านอย่างนี้จำหนิงมาบีปฏิยืมดอกมันโยป่วนโดยเฉพาะเฮ้ยบานเสียจันยุน
ชกระดีเตี้ยรถมอเตอร์รงจักรเดกัดเข้าอาวในสกมายนี้ดาวใบโยปยอยปีปุ่นดาวจีมันโยโจขนมซาโรดอเมริกไฮนังปฏิรบตั้งประมาณนี้ไอแต่คณะกีชกมันเอาโยปุ่นนี้เนี่ยต้องออกเนี่ยนังจีนังชกเพื่อรงจักรโดยเฉพาะไอโซมบอมโอนปรองเปรียบเรียบจอมครูนออยหายตื้อเนี่ยได้ทัวร์การรงจักรโลกคนแทนเติมคำอุดซาซาเออทาหนึ่งเอาลุยบอมโอนมารอยจัดสับตลาดนุ คือเวียเจสแท็กซันยาเลือกเฉาเต้โดยเฉพาะคือตาแต่ขึ้นโรงจะอาลุยมาโดยจัดสับนั้นก็วิอัดบานได้องค์การสมบูรณ์นั้นมาอเมริกันยืนกับปุ่งถูกตัวตาอย่างสอดสับสอดสับจมวยหนึ่งดำนางรีดจมวยหนึ่งเป็นสเปียอเมริกันดำใบจมรุ่งมานิสกีอักนี้ออกโจจีทอร์เมียนเฮ้ย มันต่อไปนี้ตัวยืนนั่งจมรุ่งต่อได้ที่บ้านเชียร์โลกคนแสนนึกแต่มันทุลอ่อนเมียนกาบอชนาวดาวสไลน์ยุติโถกูร้องระบอยยืนกือสมอ่อนเมียนกาบอชนาวดาวสไลน์ยุติโถกาบโรปลาอำนาจดาวสันเตวิธีปฏิอำนาจดาวสันเตวิธีนึงกาเปียรัฐบาลทำไมเอาบ้านรู้เรียนเมียนจีวิต มันเอาให้ปุ๊โลกคนแสนกันอาเกจอบชนะไทยบานมาทั้งไงมาไว้ยอมนายตะวิ้งอันนึงให้ได้จีเกจการบอกองค์การสังวนมือขมายมริกังยืงกับพุ่งแต่คอมปรังเพื่อนำใบอ่อยบานประหยัดประเดี๋ยวดาบานตะมุกอย่างสมหายสมพอลเกียรติเกียรติในหาระบอยยืงต่อเรียนสั่งเกียรติไม่มาดองเกียรติยำส้มก้าวสะสะจำปุ๊สักกรรมจวนต้องอ้อได้เหมือนพร้อมลุกบาง มันพร้อมลุกอดัมกระแตมันพร้อมลุกตึกจัดสนายหาเจียตระบอกครูนออยปุ๊กโลกคนแสนและโยดสถิมนุษย์ตึกจวนชลีหนึ่งเจิงนั่งทูบาปเจียปรดเนี่ยไกลกรอกเพียงก็ทรอบานจะเรียกบองโอนหายถาส้มเอารูปรวมเคลียเจียกรมดามใบปมก้าวเจียชิสเตอร์ซิตี้โดยเจีย บองโอนเนื้อตามแขกนานในมวยมวยเรียกจำเคลียร์จีกรมตือเฮ้ยตระกาควะมูลทุนสำหรับโยตะทัวอภิวัตขมายดาวเตี้ยแดนเนื้อปฏิกราวโดยเจษฮารอดอเมริกเนื้อปฏิรบหนึ่งออสเตรเลียเจดามหนึ่งคอมปรังจุยดาวใบโยเจดามต้นจูนบองโอนทัวกาอภิวัตเนื้อขนมสกภูมิระบอบบองโอนนี่ฮะกี่ฮาวซิสเตอร์ทีตีปีกรงมวยเต่ากรงมวยเตี้ย เอาผมมาถ้าแค่บันบ้องหรือแค่ช่วยเลี้ยงหรือแค่ขมุนจามหรือแค่บุ้งมุ้มกว่าลุยกว่ากะดังใบฟื้นกาอภิวัตขนมเกจการนามุ้ยยังเมียนเจียกรมยังเมียนเจียสมากุ้มยังเมียนเจียสหกุ้มมาถ้ายังจังจำปะเป้ดังใบโยตกหล่อตัวตัวเตี้ยนปีปลุกเป้เจียสัตว์ได้เวียซีมันรึใครเวียซีสมาร์ทผมเอาไปดกสมาร์ทจานเป้หรือก็จริงจำ สับเซนเซนเตี้ยอันนี้เจียเกิดการบอบโอนโอนติดตื้อหรือก็โยโต้ดำดำน้ำสไลร้างออกกันนิดอันนั้นคือทาลุกเต่าเอาไอปูแต่เซนเซนนู้คือทายืงอาดอย่างมีนลัดตะเพียบช่วยบอบโอนเจียซิสเตอร์ซิตี้ขนมกรงในมวยมวยช่วยเคลียร์ตะวิ่งตะเมาบานมันได้บอบโอนเธอแต่มันในไอมันในไอเจียยืงมันอาช่วยเก่าเต้บีบรั้วปีมวยลุยบีจราอ้น หายวิคเมียนเนี่ยนะตัวตัวเขาเติร์บบ้านเชียงเมียนองค์การเนื้อขนมคุ้มเนื้อขนมพุ่มเนี่ยเนี่ยตัวเขาเติร์บเติร์บเนี่ยตัวเวียดชัวร์กาตามประเจกติงเติร์บเติร์บอันนั้นเกี่ยเนี่ยในประเทศกลางที่มันคลายหนึ่งยกลุยตัวถืออินเวสเมนต์อภิวัตเนื้อขนมกันไหลแต่บอมโอนจังทัวร์โนเต้ยังเตี้ยเชียงก่อจังมันไทยมันไต่เกิดได้อมปีฉบับแต่โลกคนแสนเจอใจน้องบังคับทำไมนี้ ให้บ่มร้องโยกเตอร์อนุวัตเนื้อเลือกเอกาบอชนาทได้บานก่อนลองรวยหมอเฮยคือเวียโคสละปีฉบับทอมจิตต้องอ้อแดลเกคว่ฉบับแดลเติบแต่หนึ่งปงเก่าทำไมมันอาโยเตอร์อนุวัตเนื้อเลือกเอกาได้บานเฟื่องรวยหมอเฮยตีโดยเจี๋ยไปหน้าห้าแดลกวาดหาบ่เส้นเจี๋ยคณะปะนาเราถุงเลยเฮยเกนึงดอ เนี่ยได้จอบชนาทไปเลือกบนนะโยตัวใจอ้อยคณะปะได้มันเลียนจอบบอชนาทไปแล้วเมานี่คือเรื่องโคตรสละที่พรุ่งเนี่ยได้ที่บอชนาทไปเลือกบนคือเจี๊ยเนี่ยบอชนาทตามฉบับจ่าโดยเฉพาะฉบับทำไมมันอาจหนึ่งจูเจี๊ยโทรมีนบานตีกาได้ลูกคนแสน
ដែលបានបំរុងនឹងធ្វើនេះគឺខុសនឹងច្បាប់អន្តរជាតិនិងក្របដល់ទេទៀតពិតប្រាកដឧបមាថាបើគេយកយ៉ាងដូច្នេះមែនលោកហ៊ុនសែននេះគឺជាមនុស្សក្បត់ជាតិមុនគេទីព្រោះអីលោកហ៊ុនសែនគាត់បាននិយាយដោយខ្លួនឯងថា กองตัวเวียดนามในขนมปังเต๊กกัมพูชาเมียนเชียงหมวยร้อยปอนด์เนี่ยกวาดเชียอายองระบอบยุนโดยเฉพาะไอ้กวาดนี่เชียมาเลือกกบฏเชียตีมวยมุนโลกกรรมสกาเตียดหรือกรมสกากวาดกรันแต่บ้านยกกาบังหัดบังเรียนระบอบเนี่ยบังหัดบังเรียนหลักที่เป็นเชียเทปไตในขนมปังเต๊กอเมริกโยตันทัวร์ดังใบออยเมียนโจกเชียขนมกาบอชนาวต่อจำเริงโนเต จำนายไอ้ลูกคนแสนวิ่งกอดเชียร์อายองระบอกเก๋กอดทัวร์ตามังกรระบอกยุนกอดยอดได้ขมายยอดกอดตรองเฉยแผ่นตีแต่ประมาณแต่เอายุนนี่หายกอดเชียร์มนุษย์กบฏเชียร์เล็กมุ้ยมุนเก๋ดังอ๋อโดยเฉพาะไอ้เต้าแต่จับลูกคนแสนยอมมาดักคุกที่พร้อมฉบับนกวิจูโทรมิ้นตั้งปีดาวเมา ไอ้จำนายอ๋อลูกเนี่ยสำนางรีอ๋อลูกเนี่ยมีคุ้มจนตกบอชนาวตัวทำไมนี้ฉบับนี้มันตอนโจรสนองโทรมีนตีนี่เชียร์เสกใดเป็นดิใช้แต่ทัวร์เตอร์ตามฉบับอันตรายมันแมนทัวร์ตามจัดจ้องโดยลูกคนแสนทัวร์เตะกอดมันไอ้หนึ่งทัวร์ระเบียบนี้บานไปปีพรุ่งปฏิทังอ๋อเมียนเนี่ยนาเกี่ยงตัวสควอลลัตตาทอลในกาบอชนาวตัวบอกกอดฉน้ำปีก่อนดับประมัยสามหกในลาย เรื่องเดชบาจียงเกย์แต่ยังทอดเคยหายยังกำปองแต่เคยนั่งคือพระเจ้าพิเศษสับทั้งไงนี้ไอ้พระเจ้าพิเศษสับทั้งไงนี้คือตำนานดอยคณะปะสัมรังสีเมียนมาเผยกรามเกย์หายคณะปะสถิตมนุษย์เมียนใบเกย์ได้ที่อดบานรุมเลยเต้ถูกใบเจียคณะปะสถิตมนุษย์ยังคณะปะสัมรังสีนั้นบานโจรคนนี้กลายเตยเจียคณะปะสังกรุเจียก็ได้ก็ดำเนินระบบ พระเจ้าพิเศษแต่งอ๋อเนื้อเดชะตามคณะปะจ๊ะดอดายโดยเฉพาะไอ้กาเดลูกคนแสนมีนบ่มนองจ้องบ่มบัดดำนางเรียระบอบคณะปะสังกรุจีดหาสะพรำเนี้ยไอ้หนึ่งดำนางกรมประชาคมสังกัดบัวโรยเก้าสะพรำใบเนี้ยนุคือเจ้าเก้าข้อฉบับตึกประกอบสมอคุณจะปัวกายอยู่เจ็ดตุกดาสดับระบอบเนี้ยมีนบ่นของมึกตั้งอ๋อไอ้ทรงจุ่มเรียบเรีย ได้ชวนเตียนเลยตึกได้หนึ่งบำบัดปีศาจตราบานแต่เมื่อตัดนอนเตี้ยฉบับไรหนึ่งตุลาการอายองตัวสนะบกบิจิตอัมปีชีวิต คนแสนขนมเนียมจิตประเทียนปักการอำนาจพองนังเชนยุระมันไตรพองบ้านในเยนในขนมตุ่มโตเฟซบุ๊กจิตเพลการบอกโคลนการประทายติดบ้วนแคร์วิจิกาชนำติดปอนดับตรมปีทำไมทำไมนิถ่าขณะปะประชิดจนกัมพูชียังยกอาสนะกรมปรึกษาคุมสังกัดยังอ้อระบอกขณะปะสกุลเชนในเปดาขณะปะประชังมวยนิตรบานอารมณ์เลียตามการสมรจระบอกตุลาการกุมปุลให้นังบ่าวมันเมียนขณะปะดตินาเตียตตัวโยก สมัญเจจุนถาเจ็บบรรทบบรรทบทำไมทำไมกันลองโมกนิดได้คนแสนกับบานทลายพนอดักชีวิตระบอบครุนถ้าบาลกเนปะสังกรูเจ็ดมันเติร์กบ้านอารมณ์เลี้ยเมนูโดยฉะนั้นเติร์กเมียนสนุนถาบาลกเนปะสังกรูเจ็ดหนึ่งมันเติร์กบ้านอารมณ์เลี้ยโดยสมัยคนแสนและบานทลายพนอดักชีวิตครุนุตีตาคนแสนหนึ่งโรคบาปกรรมเตะบาตามปิดในประปุษศาสนา ระบบเชิดชะมาสมัญเจริญลงเนี่ยเนียงตามด้านสดับเทระในกาบอมพลึกตึกดาระบบประไดจิกุลบันดิตหกสวรรค์ประจายอธิการวัดขมายกันดาประจำติกรงมองเรียนในประเทศกันดาได้เมียนคลำซาลมอัตตามลมดับโดยตัดตนิพอทั้งไงนี่ธรรมะทรงทวีปอังปีปัญหาสังคมปฏิกรรมปิจิโดยทั้งไงมุนมุนต่อติดพอ เพื่อปฐมสมจะปรอมเรืองและทวิเพื่อในขนมเฟซบุ๊กบันไดสังคมเฟซบุ๊กก็สมชวนรวมเชียร์เชียร์พิเศษกรมยุบชวนขมายกรอนแต่เมื่อสตาร์จบเป็นกลายคละวิเพื่ออัดเตาเตะกลายคละอย่าเพื่อยุ่งยุ่งกรมอาโยจิกากรมอาจิวต่างสรง โปรดนำวิเพียรนุเจตุสนะระบอกครูนมาเนี่ยเพียรติดตามจำเลยเจ็ดดังติดตามบ่มนองระบอกครูนโดยมวยโปรดมันขอกเนื้อโดยเฉพาะโฆษณาตามบรรจุกระสายเต
ปัจจานะปัจจานะวิเพณุบันไดสังคมนั่งโดยฉะนั้นเราเป็นเนื้อมวยฉบับแต่การวิเพณุเมียนไปจ่ายดอกเชียดบุญรูปบุญรวมเชียดหรือก็เปรียบบุญใบบุญบะเชียดจนการการวิเพณุนั่งลมเอียงมันเราตามการปฏิกิริยาได้เนื้อขนมจำนวนการวิเพณุนั้นอาตมาเคยวิเพณุมวยวิเพณุมวยเนื้อทั่วการวิเพณุชั่วโมงคันสวรรค์ คันสวรรค์โปรสวรรค์เหมือนสวรรค์เดอธรรมะที่คือคันสวรรค์วิเพณุคือสั้นสวรรค์ชมเมื่อได้ตั้งแต่ปราบดอนโดยที่เคยโดยเฉลี่ยคนคณะพระสงฆ์ครูเชิดโต๊ะกรุเปิลริคนคณะพระสงฆ์ครูเชิดหายตลอดจงเคราะห์เนี่ยประมาณไงที่เกี่ยวอยู่ธรรมะเมื่อเคยในยี่ด้วยผมใบลูกซ้อมเรื่องสีเชิงปีลูกกรรมสุขาโป ยังไปใช้แต่ตัวอเมริกันในคลาสบ้างโบโดยสกาวิเพื่อนนั่งเรียนการลุ่มเอียงฝ่ายเสียเมียนนั่งได้ไปคลอยโบคลอยแต่รีคอนคณะพระสงฆ์ครูเชิดเมียนตราเปี่ยมมันสำรวมจรานะโบโดยฉะนั้นเนี่ยแต่เมื่อบรรดาสังคมชั่วโมงการสวรรค์นั่งเอาไปยัดโบกาวิเพื่อนนั่งโดยสกาวิเพื่อนบักปะมวยคือปะสงฆ์ครูเชิดโบแต่ถ้ามันบัดเจนท่าวิเพื่อนทำไม่คลาดได้ตอนนั้น และขณะนั่งจังคือเตะดิลขณะพระสงฆ์ครูเชิดให้ดยเจสดาเต๋อผมใบซอมฤกษีเจนปีโลกกรรมสขาโดยจะสมใดบอกเลยจะทาไปบาขมายโดยสุดดิ้งเลยจังก่อนเตียงกาปรงประยัดโอนโอนอยู่ไปจนอยู่บนรีเดินเมื่อบรรดาสังคมระบอกโลกท่านสวรรค์อภิยัตกรมอาชีวเพลียมโปวิเพื่อโดยมีการลำเอียงอาจจะกาผมใบยมะขณะพระสงฆ์ครูเชิด แต่มันเป็นเสียสัจโทปอนึกออยตรงปัญญาเธอทำไอเตียงโยเปี่ยมวยมวยเมาเพื่อทำไม่คละให้มันปิดแบบไม่คละปนอัดเป็นไปยัยเรื่องนั่นตีตรงส่งออยปอนอยู่ไปจนออยไปยัดตกหันสวรรค์นั่งปอไปเพื่อเมื่อการลำเอียงให้เมื่อการบุ๋มใบบุ๋มบะคณะพระสงฆ์ครูเชิดนั่นก่อนปนนั่งปอไอพระเชียปอนอยู่ไปจนไปจะไอ ละมานเบิร์นเบิร์นแล้วก็อาจือก็อาจือเคลียมก็เอาตรงประหยัดตรงกาผมใบบักขมายก็ไอขมายใบบักขเนี่ยก็สมจะมาโปรปนังไอต่อตรงนี้สมถือเพื่อปีปัญหาเดอร์ผมมกเรียกท่าแบบบ้าท่านั่งรวมเลยพระสงฆ์ครูเชิดในทั้งไงดอกผมมวยวิจิกาดอกผมมวยวิจิกา ก็ที่สำเร็จเย่สำเร็จเย่นั่นคือเป็นกองตราเป็นเจ้าหลิกาชมวยชนนาเต้ครั้นแต่เปลี่ยนเย่ก็ให้คลาสไปสู่ท่าเจ้าวโยเดตามแบบปุษสนาก็ท่าบ่มบานเลยเต้ก็เห็นโหดดัดชีวิตดัดดัดชีวิตเตี้ยเจ้าบ่มันเลยวิ่งตามเป็นโตหรือเต้ก็สู่จังนะก็ถ้ามาชลอยท่าบ่อดเลยเต้คือเป็นโตไอเต้ก็ ก็ทานั้นบ่ตามเพลรถอดเมนสัญญ์จกกองตราสมุยชวนนาเตก็นกทาแต่สมุยไอตีปีอดเมนสบอดไอดาอดสบอดไอเตโดยเฉพาะอดเมนโตไอเตบอกก่อนมันเลยเป็นก่อนเมนโตได้ปีโปรทอมดาแผ่นกาไปไอตรายผมว่าถ้าดาวแต่ยังเต้แผ่นกาถ้าดาวแต่ไม่สูงเป็นดาวแต่ไม่สูงแต่กิจแต่วิ่งแต่จะตะกายแผ่นกาวิ่ง โดยมีเหตุการณ์น้ำมุ้ยไอ้แก่แผ่นกาหนังวิ่งอันเป็นโตสิไอ้ก็ละอ้อแต่เตี้ยบ่มันเละก็ละอ้อแต่วิ่งคือถ้าเธอไม่เผลอข้อผมอ่อยสร้างอ่ะข้อเตียงก็ดาวเผลอเตาหนอมก็ดาวเผลอเตาวิ่งได้ก็เธอก็ละอ้อวิ่งปุ๊บอันเตอร์ละอ้อวิ่งเหมือนถ้ากดแต่บ่มันเละจะขยมส่งโบเชียนชีวิตไอ้จังบ่กดมันเละเต้ก็อันเป็นโตให้ได้ ธรรมดาแผ่นกาก็ยังแผ่นกาดบงก็จังเถอะเจ้เป็นการอนุวัตเต้นู่นพอเถอะเต้เมื่อมันละอ้อก็ไอ้กายตัวเจ้าวิ่งกายแผ่นกาวิ่งก็เหมือนได้นั่งธรรมดาเต้ว่าเมื่อโตเต้ไอ้บอกกดกายทำมันเลยวิ่งอันก็ละอ้อเต้ดักบอกละอ้อกดอันเมื่อตัวบาปไปบนทางไหลไหลบาปกดอันตัวบาปเต้ก็ต้องเสียมนุ่งละอ้อวิ่งพอเต้สกรรมเพลละอ้อวิ่งนั่งอันเมื่อโตเต้ปุ๊บ อันนั้นที่สมองว่าได้กี่สู้กี่สู้สู้ถ้าบอกก็ทายยังบอกก่อนเธอตามทานว่านะครับก็อดไอ้เต้อันนี้โตบนเป็นเธอกี่กดทางไหนนะกดทามิเป็นอดมันตัวไหนนะกดนะแต่เชี่ยมเปิดบาปเต้ไอ้บอกกดบอกหลายหนึ่งเปิดบาปให้กดเธอวิ่งอันนั้นกดบานบอลวิ่งกดอดบานบาปไปเนี่ยอันนั้นรอดวิ่งเต้เลยเสียกดทากดเลยให้กดมันเลยวิ่ง
Cô ăn miên tố ấy đi, bố. Nhưng chẳng cả tạm của Phật giáo này. Miên tố lúc ra tại thơ cái khôi bị giỏi, bố. Bác bố đó sẽ thị bỏ kế ấy, xin xin thức. Ây bố, cô thôi nâng ăn miên bác bố thơ bám nữa được tí tí, thơ khôi bị giỏi, nữa được tí tí. Hay bố tạm thơ lỗ thầm lỗ sẽ thị, nữa được tí tí. Anh nâng lo được vĩnh, bố, lo được vĩnh. Cô cài phèn ca nâng vĩnh tớ. Bởi vì phần cao kết muốn thật tự thử chứ. Bên đó anh vọt tới bởi mình phần hạng khá. Còn cái phần cao nâng vinh. Anh nâng ớt ấy tế, ớt bên tục tế. Nâng tạm phần bụt tạc ná. Ấy phần nà chắc có cái chấp thân ác của đất bàn này. Nâng vật sân nâng vật cột cài thả ớt nguyên cạn xùm lê bác xùm cô chiệt tế. Ấy nâng cốt bàn là ớt vinh bởi. Ấy bởi như bật cả bà giả bán ấy. Cái sông chân ta bởi. Vì phục lúc cái sông chân, vì chia rẽ khám ác cái sông chân, mà tế ơn ra chứ cái sông chân ta, ta cũng ơn mạnh lấy để cùng lấy, thưa mệnh dân việc cho mà xua tới, bọt nó chỉ mùi thế này, bồn, tìm mùi, hai tìm pi, anh tìm pi rồi một tuần lấy, thế còn dễ thở, bồn lấy với ta miền bị bắt bại mệnh, cửa thả bại mệnh, bồ, cửa thả thuần ná, bồ, cửa thả thuần ná, cứ lốp chàn tế bọt chia rẽ, bay lên lại chiền. Lúc sở thị bộ rốt chiếm bây giờ nè. Cứ ơn ta ra, mật tế ơn ta ra chết kìm ách tổng bản thế. Bộ, mình mượt. Hãy bỏ kì đã toàn là cam thân ngôn. À, bỏ thả bằng cọ chùm nuôi. Để bằng cọ ra, nuôi cả đã được thần nghe kê xinh xí. Kì bằng cọ, có mọi bà bán. À, nó ngưỡng tốt luôn mà lẹ thế, nó ngưỡng tốt là mốm vậy. Bộ, rồi có kì mình ơn vì xa châu là sổ kì. Rồi thả kì rõn tế tốt trong lúc sở thị mượt. Rồng lốp sở thị bò rốt, sở thị nhu bái, bò sông ca bình chênh vật tế, bấm bất sở thị sở rây phép đó, bà chia rê bọc luôn, lộp cho bà ổn ra chết chứng, trơm miên tố, nâng muối, cái ai thơ chẳng bán, bò hay khlăng cho người tiết, bò cái thơ đó là hốt đó thà, bật ảnh được cuộc buồn, xa rốt ẩm vĩnh, sở phê bùa rốc, bà tế nở rốc, bò uôn bồn bấy bồn liến, xa nà bò. Chẳng tức, cầm khó khó ớt ca nghe thơ, bò ớt ca nghe thơ, nó hỏi, đó là sai mạch, tại chân chui bán đi chân, chui bán đi chân chui bán đi, chân chui ta hệ tha ra chân á sầm bốn phá lâu ta lợi khắc là, bần chân mà chui, ôi khám ai cảm có khói thức cả bán tỏ thì tế, còn dù vật thổ thiệt đám bị chân cái ấy khắc, rôn chạm đi chân khắc, bồ, ấy chân khôi cái dõi cháu nó bị nằm bồ, mềm mến ta khôi bụ khám ai cảm có khám ai để chân thừa viên dụng tôn nâu tư cảm chia cháu nó, chân khôi bị dõi cháu này. Hãy chỉ tầm lông chân nâng, mình chẳng ai bệ dự thạt bà thư chân phòng. Bộ, tam cái sạch mốt bà chân dưới. Mình ai thư thì cũng ai thư chân phụ bị. Bộ, nâng bị bắt vô bài thân ngôn ná, nâng bà tư cam chìa bờ bình lê. Bộ, mình vốn là thân ngôn ná, nâng thân ngôn mình tiền. Đó khi mình ạ được cuộc bố kì mà ai nóm xin liệm bệ sạch bạch chương từ lúc nâng bà tư kế. Nâng thư ai cam bà co khám ái ớt ca nghệ thư. Cho chẳng ấy, mình trọt thì cam bằng bí bò rớt khám ái chết mà liền nha. Bùm bơ sáng chiếng, bùm bây sáng chiếng. Mình trọt thì cam bà chăng. Nâng rệt ở thà bì bà bình nhắn thông ngôn bởi thịt ạ. Bò, mình vinh được bay liền nha. Để bò, còn nạ bọt xong khô xuyết để bà chăng thế. Cứ cam bà co rộng chạm chênh bà chăng rệt ở thà bì bà khám ái thịt. Ở mình tay bà nó, bò rớt để con tố còn nạ bọt bà chia chôn cam bà chia nó. Có khóc lăng bà chăng đấy bò thà. Nhưng được thuộc lăng bếch tố bây mình bắt bò lọc luôn. Mình khóc lăng bà chăng đấy bò. Hay cam bà co khóc thang còn nạ bọt bà chia chôn thò. Cái rốc lăng bà chăng nâng bạc bà chí chuôn lươi bà xa nọt đòi của mình này. Anh nâng ai tới chăng á bồn. Tì mùi, tì pi, tì bay tiệt. Tốt bay rùm lươi. Mà thầm lươi rùm tuôn lươi tí. Ai tới chăng rùm lươi bình của mình này. Bà xân nó rùm lươi bình. Cứ ơn tà rạ chía kê ọt tà tù xô. Rê cho thầy bà tò tiệt thế. Cứ sập phê nó lươi chuôn ai nè bỏ. Ta là lươi xong cô chết sập phê nó lươi. Ai mình sập thị vô tì chạy này nế này nô. Ở bằng cốc cách ấy chẳng thế, cái mình tự tố sổ đại khác. Anh nó không dạy cao bằng màn khai này, để chết chọc ở nát này. Nên cực thả nó ngay, môn tự đó bắt nó tiết. Bánh hát đó bếp bắt nó tiết, cứ ọt nguyên sự thị sở rây phép cách ca bằng bình, đồng ca khô sả nà bắt nó, ọt nguyên bộ bôn khô sả nà thế, cứ bật ở hỏi. Bật bộ bôn khô sả nà ai kể riêng, để dây ca bất dây trầm trấu, rồi bắt bộ bị châm bật tế kháng sở rây nó, bật ở hỏi, bộ bật ở hỏi. Bở ở bắt nó nguyên sở rây, dân thô bất bộ cót đốt thật là bác ca khô sả nà lần lần bình, bở hay. Ở ọn ca để khlom bơ ca bắt nó bác lần bình, nên được không phải ít ọ hay ọn ca ảm lịch căng để kìm lịch khlom bơ ca bắt nó nâng bác lần bình, bác bắt nó để xin làm tìm bọn đọc bầy.
ันนั้นบางทีตัวยกบาลบางทีตัวสกอลเรียนคณะปัญญาบายมวยมวยเอเมสติโฆษณาบอสนาบปอนโฆษณาบอมันสมาร์เครดิตออยบอมเบนกาโฆษณาบปอนโฆษณาออยเมสติในเย่ในบ้านบอกแล้วนึกเคยบปอนโฆษณาก็เลือกปะไปเชื่อจนต่างออกบอกแต่เชื่อจนต่างออกให้ได้บันบันเจงไอ้ส่วนให้ได้บันเจงเปิดเพื่อตามเคลื่อนยกบายนั้นคือมอเจได้ดังก็กลายเปิดบอกสไลบอกประชาธิปไตยกี่บอกสไลเพื่อต่างอ๋อไอ้ก็อาจจะได้ดังนะโอ้แต่บัดสไลเพื่อบอกประชาธิปไตยคือเจตระทิปไตการะทิปกุมนี้ระทิปกุมนี้ไตกาไอ้ขมายยงจ่าของรัฐธรรมนูญทางการบอกประชาธิปไตยสไลผู้ป่านไอ้ยังบัดยังเจตระบอกกุมนี้ไอ้เจตระบอกไตกาที่ก็เหมือนไอ้ที่ตัวสวัสดิ์บานที่โดยเช่นบอสชนาวนาโดยขึ้นเรียนคณะปะสังกัดเชียร์เชียร์คณะปะดอกทมไอ้ครูเติมเรย์เกย์อันนั้นบอมเรย์นี่นะคือก็เหมือนไอ้ที่ตัวสวัสดิ์บานที่โดยเช่นรัฐธรรมนูญนั่งเจรจาทางสภาข้อฉบับอันตรายเชียร์อัตตัวสวัสดิ์เลยก็นั่งเรียนปัญหาแต่อัตตัวสวัสดิ์ให้ปัญหาไว้ก็จะตกอันตรายเชียร์อัตบานเลยตัวอัตสอบฉบับพออมนายนั่งเรียนการเจงปีปีเชียร์เรียอมนายนั่งการเจงปีหลบใบกิจกรนโยบายก็อันนั้นโดยเฉพาะอำนาจปีวิจัยเลยตอนอำนาจอยู่บ้านวิจัยเลยใช่ไหมอันนั้นเราเรียนเยอะจังตัวยังอัดอายเรียดังอัดอายเรียเป็นเช่นฉันเตะเป็นประกอบนะอันนั้นก็ได้กายตัวให้ก็ลองเอาแต่เจ้าดูกรรมสขาทักกบฏเชียร์นักเกออดเคยนักกบฏเชียร์แบบไหนตัวกิโยไอกระซาได้สมเด็จมาดูกรรมสขาตัวจะเมินนู้อเมริกให้สะเพรบก็เกิดจะเมินได้เกิดขึ้นกับหลายนามุ่ยทายเจ้าเกิดกบฏเชียร์ขมิ้นตีไอกบฏเชียร์นั้นท่าแต่เรียกอะไรมาให้มนุษย์มันแยกกอดได้ใช่เยอะนะมนุษย์มันแยกกอดให้ไปนัดมือตึ๊กคลาสกิโยท่าขนมปะไปเชียร์ชวนเงินใบขณีเงินตุ่มนอกเนี่ยเป็นตึงชัดเรื่องในยุโรปไทยจะเท่ากันโดยคราคือประช่างน้องปะประชีชวนก็เหมือนบะใบแค่ได้เป็นบัดจิตบัดจิตเป็นโดยสไลยงวงวางวงวางอาศัยจะเท่าบัดอัดบัดเป็นเยอะมีดังในกิจกรรมจะจับท่าอัดเกิดกิจกรรมจะจับท่ายงพงกุญแจไว้อาศัยกู้เงินเยอะกู้เงินเยอะไอ้พลอพลอเดียธรรมจะท่าเอาสอมเดือดสีจังกันสุขาจังเอาไว้ถ้าดูเป็นยี่ต่อไอ้แหละก้ามันแหละก้าจุดก้านยี่ตรอนด้วยอย่างเดียวกูมีไอ้แต่เธอแบบหาโปอะไรก็เนี่ยอันยี่อันยี่กิจการสมัยที่หนึ่งเก็บวัวพวกเอาผู้เลยทอดไอ้เนี่ยน่าจะเลยทอดหนึ่งเราคงไม่ไปนาเต้ยังบ่ทอดจริงไปนาไอ้กิจการน่าจะทอดดาวไปไอ้เงื่อนไอ้เนี่ยโยบายทอดก็จะยังอัดประหยัดว่าแต่พลอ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 อะไรเนี่ยเธอนิยมหายโดยข้างสไลพลออัดไอเต้ข้างอเมริกสหรัฐอเมริกาดาโอสลีบารังท่าตามเช็ดที่อัดจับท่าดิท่าไอท่าเก็บจับจับบอกใส่ปะบดโต้ทุกเดือนคือว่าดูสถานการณ์ดาสัตว์ชีวิตคณะปัญโยบายกับนางตัวเชียงที่บอชนอลกีบอกไอสไลบอกกีขึ้นเหนือเหงาอินทิศให้เยอะเนี่ยกิจจำตัดทนาคณะปัสังเกตเจอดังครุ่นนะกิจจำจับท่าไปจำลุยทอดตามด่านตัวไอ้บ่เทอรัฐประหารเออแต่ตรงร้านเด็ดเต๋อเมืองกับเพลิงดัดได้เป็นเทอรัฐประหารได้กับเพลิงกับเพลิงอันนั้นลุยตอนนี้รัฐประหารก็มาไปเช่าท่ารัฐประหารพากับเพลิงนะสำหรับเกณฑ์นะเทอรัฐประหารก็ท่าทำลุยไกลฉบับไอ้จำจับสมัยบ่ท่าสกายกูท่าสกายที่บ่เต๋อบ่เขียนปัดบ่โตไอ้ฐานปัดบ่โตตามไปเช่าโยเล่ดำไปสำหรับปะสังกัดเสียอันนั้นก็มือคนฉบับยังไอ้เนี่ยไปเพื่อนโยบายอัดพร้อมเยื่อสอสมใบเมธีวีผมเพิ่งเนี่ยระบบคณะปะสังกัดเสียอัดเงินเยื่อสอนั่นจะคลายแบบเหม็นแต่กรรมการคอยก่อนยิ่งสถิตมือตาไอ้ปะในบทโตก็เลยนะอัดพร้อมเยื่อเมื่อนั้นท่านยิ่งจะมัวด้วยคนมาแบบเติมชัดไปมันทำไมแล้วปัจจุบันพอไปเลยมันเท่าไอ้หน้าเราเนี่ยบอกสั้นนะก่อนหนึ่งยิ่งก็อัดเงินยิ่งจะติดก่อนผมยังจะทีมดูบอกดูลมล้มก็ดูตามสำหรับชาวต่างยิ่งจอมจังมองดูตามฉันเตะบอลเชียร์เรียยิ่งจอมจังก็คลายใจเมื่อนั้นเธอปัจจุบันก็กันกับเพลิงกันกับบัตรประทายสมัยกับบัตรก็มีการของเอาเชียร์แล้วกรอกหลังเธอปัจจุบันไอ้ก็ได้อัดเงินให้เจ้าเกย์ปัดหัวโตกบาดเชียดให้เนี่ยนะกบาดเชียดแล้วมือสมามือแล้วมือปัดเชียดจนนักโคชันนะปัดเชียดจนให้เกย์กัดโตให้เริ่มจนเอาเปลหนึ่งดาวเปลนะเริ่มจนเอาเปลโคชันนะให้แต่เจ้าเกย์ทุบบาปเกย์โอ้จังเนาะไอ้ยังสมัยนี้ท้ายสมัยเจ็ดดังมันเจ็ดดังจันนะมันอายต่อมบัดเกย์บานเต้เรื่องสกุลท่าไม่ซอแต่ขมาของเราเตอซอแบบไม่ก็เกย์ดังได้ไอ้อัดผมฉบยิ่งกับพุทธศาสนาก็อัดสนับไอ้เธอไม่ฉบับอันตรายเจ็ดก็เตะเดียวกี้ถ้าคนเต่าเธอไอ้จะเต่าไอ้ไปยันอะไรเหมือนพอสั้นบ่เธอบาปเกิดต่อท่าลมเลยสมจีบท่าบ่เกปิงเจ็ดลูกกำลังกาลูกซ้อมดังสีคือลูกซ้อมดังสีกำลังนึกขึ้นกับนึกเกย์รู้ไอ้บ่เกสั่งไล่ไปเชียร์ทุบไตคือไปเชียร์ทุบไตนึกกำเจ็ดเกย์อ่อย
ดยสมัยขมายกับหอมเวรบุบัตพุทธศาสนาพุทธศาสนาต้องเจ็ดเกี่ยสำลับเกี่ยบานเลยสำลับไปสีบุตรเกี่ยบานคละเป็นแต่เหมือนไอ้สำลับอดล้อมกับเตะเกี่ยจนพวกพุทธศาสนาบานเตะดาวเวรเลยแต่ว่าคือการพุทธศาสนาแต่ได้พอพุทธศาสนาได้พอพุทธศาสนาเจ็ดเกี่ยหายสายโดยพิจิตรทวดไตหนึ่งเจ็ดเกี่ยสายโลกซ้อมหนึ่งสิลกรรมสานหนึ่งเจ็ดเกี่ยสายก็นับปัสสังเคราะห์เจ็ดหนึ่งเจ็ดเกี่ยสายคืออัตเลยเต้เป็นเลยเต้ก็อัตเลยได้เป็นนั่งบ่มบานโศกกรรมเพื่อไอ้ตะกิดบัดเป็นนามวยไอ้กำลังหลังวางจัดสมควรนะเพลิงจัดนั่นไม่สมรับจัดเกี่ยบานเต้ต่อปะพิเศษจนไอ้ดังครูนไอ้กลุ่มเรียมคือเธอไม่คอสบับไม่ทาบ้านสมรับเกี่ยบ้านไอ้เงินอำนาจเงินอำนาจกบขวานไอ้กับเพลิงกับเลือดตะเฮียนดังครูนไอ้ครูนเธอเกี่ยไม่บานเกี่ยจางง่ายปัญหาใจนั่งด่าก็กระกายมาดอเป็นนั้นอำเภอบ้าเหม็นเจตจงใจครุเปิลเต้สมเฉลียตีน้ำพลอสเนียตัวท่าไอ้ปะไปเชียร์ชนหนึ่งครัวท่าตัวนากดบ่เหมือนปลอมฉกเทือนหรือท่าเรื่องนั้นอันระเจติดดังเหลือห้อยเก็บกอดตราตกห้อยไอ้เดี๋ยวเธอเลิกนั่งเตี้ยอันนั้นเก็บเมฆเทนกายเซ็งเซ็งเตี้ยหรือจำเออชิบะหรอหรือท่าจัดสำคัญนะเราจัดบอกเก๋มันไอ้ติงจัดเก็บานเตะมันไอ้สำลับจัดบานเตะสำลับรูปเรียงกายเก็บานเรียนไอ้กำเรียมเก็บานเรียนถ้าไม่กำบานนะบอกเรียนอะไรเรียนไหนไงกี่เอาเทนต่อดิกับเพลิงเลือกครัวไหนอ๋อตลาการเลือกครัวไหนไปเชื่อตลาการไหมตลาการเทนไปอายเทตามไหมใครเราตลาการทั่วไปหลีกกรรมถ้าอัดเทตามโอ้ข้อดองเตะบอกขยมขยมมันอ่อยค่อยก็จะยกขยมขยมสกจัดบายใจมันเถื่อนมันกัดกระไรนั่นไอ้เด็กจังหวัดตัวอ๋อโดยเฉพาะในโฆษณาโดยโจโจประมาณเนี้ยนั่งดำนางเรื่องเหมือนเนี้ยไอเมียนกรมประชาคมสกัดคลาโจอันนั้นโดยท่านจันการโฆษณาโอเคต้องไปเจอต้องได้กว่าไอเรื่องอัดทนชอบเต้เหมือนเมียนต้องยืมเลยตัวไอเต้เหมือนอัดชอบเหมือนที่อันนั้นจะชักโยบายก็เหมือนได้คือถ้าเล็กจะเติมก้าต้องเหมือนไอจะจับตัวเองไหมนั่นก็โดยเฉพาะอันนั้นโจโจแล้วเนี้ยอันนั้นโจโจฝั่งนารอดจันปีสังโฆเสียนั้นไอหมาวิ่งหมาวิ่งตลอดหมาวิ่งเต้อ๋อขณะพอสังโฆเสียสันดอกอักเสบโจลวิ่งเต้อปออันนั้นไอผ่านปอขณะพอสังโฆเสียเด็กการท้ออหังสามันโยกมาหน้าเสียสเต้านะรู้ของรู้เชียดมันโยกมาหน้าเสียสเต้าทบมาขมาเนี่ยไอเต้โดยฉะนั้นธรรมโยธาเนี่ยได้รอดเจงประมาณเนี่ยนั้นใบโจงวิ่งสมาสังโฆเสียตัวปอตัวตัวตัววิ่งปงโง่ปงโง่เชียดขังขณะพระสังโฆเสียวิ่งไอเชียนเจ้าอะไรมองเจ้าชโนบอชโนจ้าชโนไอทอดได้ใบยังสมสมรมโพธาสมอ้อยโกโจบอขณะกรรมกาเจียดขังกรรมบอชโนนั้นประทายไม่คลาติเติมมาทำเมื่อเติมอดขบคเนียเมียนปัญหาคลาไอหม่อมทวนไอก็อาจจะเยอะไปคลาติดประมาณไงติดเต้ามาติดปีติดไอติดเต้ายังส่งมาโกจบอสำลังเมืองกูไปเยอะเป็นติดก็เหมือนโตไอเต้เหมือนขาดไปเลยเต้เหมือนขาดจำในไอเต้เยอะเป็นติดเต้าอัดชัดตาคลาก็สายปนเหมือนอัดดังแล้วบัดปนเหมือนอัดหายจงกัดหมดโยไอคนนี้อัดดังไปเยอะไปเลยไปย่อยมาซ้อต่อเทียดอ่อยบอกจบชั่วโมงแล้วจบชั่วโมงบ้านเราไปกระดาษฟ้องมาเลียนผมมวยสายในจบชั่วโมงบ้านในเชียงสายจะไปร้อยมันเราไปกระดาษฟ้องยังส้มสมนุนโป้อ่อยโกโจบอนั้นประทายไงเต้าก็คือขาดไอเต้ดำไปไปย่อยนะก็มาคลายอย่างนี้หนึ่งนุ๊กเต้าส้มมาเยียบเต้าไอก็ส้มหาเต้ก็มอ่อยเออบัดเต้แต่โยขมาไอคนนี้ไอเสือเต้าอันนั้นปะไปช้างโยเสือเต้าเลยทำไปอ๋อจ้าไปเจ้านะจับหนึ่งนิดจับนุ๊กตัวลาคาก็เอาหนึ่งนิดก็นุ๊กอ๋อนะปะสังโฆเชิดเด็กจับอ่ะเออถ้าปะครูนิ่งอ๋อเต้ถมดังบัดดุสีก็ไม่ได้ก็ยังส่งไอ้ไปเยียบไปจบชั่วโมงเต้าเธอตรำตรายเต้าไปโลเรียกนับเนาะดังไปอัดดังมากำหนดไงไอ้เคยหายเต้าไปเพลียจบชั่วโมงนั่งไอ้คละจงกัดหมดโยกในเมืองสุนัสนับก็ตัวเธอการโซซีตัวเอาไปเพลียเต้ายังประต่อไงเตี้ยเต้าให้ยังปรับโฆษณาไอ้โปรเมียนเต้าตามจงกัดหมดโยกต่อเตี้ยเต้าไปโรงพยาบาลคลาสเตียนะทำไมบางเจ้ากระดาษบางเจ้ากระดาษบ่ไอ้เนี่ยในไทยก็ไปไปสกมัยนั่นก็อาชีพบ้านปันกันออกลุยกะคละโซมันจะสมุขบัสดอนให้ปัญหาเวินนู้ด้วยละคอนอ่ะละคอนมันจนชอบมันชอบชอบเบื้องเดิมยังอยากตัวอองตัวไอ้เจออานาสลับอานารู้เฮ้ยแล้วจะมือต่อที่วันอ่ะตัวยะตัวเกราะนั่งจะอันสลับตีนพอดนะให้ตัวกลมสอบนั่งก่อนนะกลมสอบเต้ตัวประโพดสัตว์สะอาดบาดนั่งก่อนกลมสอบเต้เป็นอัศรพิษตีนพอดบานเชยจมเดาวิ่งพอนั่งใช่ไหมอันนั้นเรื่องละคอนเลยเรื่องละคอนอันนั้นมันมือพ่อ
ไอ้เรื่องราวน้องมีพบโลกจังอ่ะเหมือนปลายพลูปลาโดปลาไอ้ก่อนสังกัดพอใช่ไหมนะตอนที่กลุ่มนี้ดวงจิตเอาหายแต่กลุ่มนี้นั่งเวกไกได้ก็เต้าด้วยไปเรื่องเศรษฐกิจเวกไกเต้าเศรษฐกิจสลายย่อยไปงอกเธอจะงอกข้อทอมเจ็ดบันลูกมวยเทียบเรื่องลัทธิปนัยกานั้นดวงมวยดองมวยมาดองจิตเอาหายไปพบโลกปนัยกานั้นให้รถฉับปู่อำเภอกระนั้นเราก่อนยุ่งชาบด้วยเป็นขนมตาเลี้ยงด้วยเราเคยเอาเท้าคลายกระหอมมายังเคยคลายกระหอมคลายกระหอมมันคือคลังด้วยเหลือเลี้ยงก็คลังได้มันพาเวียดนามมาช่วยด้วยส่งเวียดนามช่วยก็ไปตัวเลี้ยงได้พวกอันตรายเช่นกันเลี้ยงกี่บ่งหมดเท่าอันตรายก็ไม่เป็นเวียดนามมามุ่นดับใบบานออกกะเชื่อมเปลี่ยนขมายพ้องจังโยเลี้ยงขมายที่สระปนกลุ่มเรียนดูจันโนยูนมามุ่นไปจอยเวียดได้เหมือนไปชูชาร์ชูจับเรื่องอันนั้นขมายขมายของการสำนักที่เรื่องไปจอยสาปนกุมนิชอันดูเช่นตัวบอสขมายโทสิมิงอันนั้นเยอะชิบะเช่นก็ยุ่งกึศยุ่งไปจอยเจ็ดยุ่งยุ่งบอสตัวนี้เวียดนามยูนยูนชาญยูนอักรอไม่อายุนอักรอเรื่องจังมาตึกได้ด้วยต้นขณีเวียดนั้นไปตัวนี้เหมือนต้นเวียดกึศเจ็ดเวครั้งนั้นกึศไปชี้เชิญเวครั้งเหมือนเจ้าสำนักเจ้าจะโยกเจ็ดเวียดจะเต้าได้ยุ่งยุ่งหัววงขณีเป็นไอ้ยุ่งบอสตัวโยคะเนี่ยโยคะเนี่ยจะเติมสับโลกมือมุกเนี่ยมันตรองอันนั้นฉันสับตัวได้แต่ขมายออกตึกออกได้ยังได้รวมนั่งไอ้ยุ่งออกสับไม่เจอรัดขมายนั่งจังเหมือนขมายดังออกเต้ขมายคลาคิสลังเชียดแล้วโอปอนอยู่บนชนสองไอ้กิสลังหาเชียดนะพ่อจังไอ้สมัยโอปอนอยู่บนชนนักวิจารณ์อาชมาอาชมาล้อแล้วก็นักป้าสังเคราะห์เชียดเจ้าก็นักป้ามวยได้ไปเชียร์เรียกความตัวจิตแต่กระนั้นก็ไอ้ตัวดมเลยเก๋แต่โอปอนอยู่บนชนสับเจ็ดดิไอ้บองโอนกรรมก็สับเจ็ดดิก็ให้บางองค์การประกอบในจองกับนุ่มด้วยคือถ้าเกิดเธอปฏิกรรมบังเกิดสำนักเธอบ้าเกิดนู่นตัวไว้ตัวลวงเลิมตัวบางแปะแค่เอาจานที่ตัวก็การประกอบกับปอนกับพังนะตัวก้อนกับพังเนี่ยว่ามันปฏิเสธก็บังเกิดสำนักคือส่งเปลือกนู่นก่อนแปะแค่มาร้อยหกสิบอ้อยเกมอ้อยก็ยืมตัวสำนักเกิดให้การเธอปฏิกรรมและสันติวิธีเจสุธีเดินเงินใจสำหรับทักทองนุ่งให้ยืมตัวบังเกิดนั่นก็สกอลกรรมก็เหมือนถ้าเคยออมหรือปัจจุบันมาเนี่ยตัวแล้วเอาจะใครได้เกิดลงตัดจิตขึ้นละจิตวาชนาเนี่ยโดยจิตสับล้างตัวเอาเขี้ยเหมือนจะเหมือนบางสุดท้ายไอ้ตีก็น่าอ่อยรู้บายยังเขี้ยสำล้อมึงสำล้อไอ้ตีก็เลยได้ผลโกเชียงหรือเขี้ยตัวเขี้ยรู้ก็ก่อนว่าจะสั่นติดตีไอ้เกี้ยจะใครมาใครประมาณรอบป้อนแล้วก็เราแตะในการด่าเชียงมาป้อนนะเชียงมาป้อนเราละมาใครไม่ถูกใจดิมาป้อนมาร้อยอะไรมาป้อนร้อยให้ไปซ่อมกับบ้านได้ไปซ่อมบ้านปู่ต้องอุ้มเธอกายปู่ปิดกิดเธอเอาทอกสปรามเกิดปกเกินนะปู่เรื่องแตรนะมาป้อนมาร้อยป้อนเชื่อมมาร้อยไอ้เด็กขันมาร้อยจะสับหนึ่งสี่ไอ้สี่ไอ้จะสับเมื่อพระกระตุยเรื่องแตรและเจอหนึ่งวันสองนี้เด่นสองนี้มาป้อนมาร้อยเชี่ยงจิตปีโอยโดยเฉพาะแต่ใครกรรมก่อสมาจังมาจังกระตุยนู่นไอ้สอบป้อนปู่สอบป้อนไอ้คุณเมย์การมอขอมาอยู่ผมไม่นอกไอ้อ้อยแบกไข่คลาสติดนั่นเป็นคนเสาร์นี่อ้อยแบกไข่ติดจ้าก็จิ้งจำต้องอ๋อนกปีกาก็จิ้งจำต้องอ๋อคือการก็คือออกไปมุสลาไปคือจัดการบ้านนะผมไอ้เปิดอันนี้อยู่เลยมากะอันอยู่เลยอ๋อผมมันเหมือนเบื่อกัดเอาไปทำไมถึงติดโรคเปิดได้เมื่อนานอยู่เลยไอ้เหมือนท่าประซองประซอไอ้ที่กินมือสมาร์ทนี่คือจะผ่านเดือดตีหาวมออีกซองไอ้เพื่อซองมาดอกไรลานเปิดที่มอตามไปเมื่อซ้อนเปิดกิมเมอร์มอตอกิมเมอร์เพิ่มเมอร์เพิ่มดักน้องออมลองเพิ่มเปิดตั้งมือของออมลองมาไกลลูกเขาได้จองน้องออมลองมือจบโหดใส่ซ้อนตัวเล็กสมได้กว่าท่าได้บ่ท่าสมราตามทองเจียนมันเจ๋งเก็บแหวกัดเพิ่มเอาได้กว่าท่าได้ได้ในกว่าท่าที่ให้มือเที่ยวเรื่องเชี่ยเนี่ยมาเทศนาสกีไอ้ไปชูไอ้อัดเบนอัศรองอันเป็นสระนั้นกิมเมอร์ให้กิอัดเบนส่วนเลยกายมุนได้สมนี้แต่มันมือก็โตออกกับแต่มือก็ไอ้เชี่ยสันไอ้เลยก็สกิดติดทางนั้นแบบไม่บอกเงินเลยที่อัดบัวเลยนั่งมือบ้านนั่งเยือนเยี่ยชอนนั่นเป็นเลยใบมาในเป็นใบมาทายยืนแต่ก็รบเรียสลายเรียไอ้ยืนเท้าบาเรียใบเลนเนี่ยได้บอกสังโฆเชี่ยสันเรียบอกยังยังมันก็รบชันเตะเรียยืนบอกเกย์คือถ้าประชังชันเตะเนี่ยลมเลยบานในใจประชังชันเตะบอกเนี่ยเชื่อไม่เลยเนี่ยเด็กบอกอ้อยกันนะพระสงฆ์เชียร์พอแล้วเป็นต้นเลยเต้คือถ้าไอ้ไก่แต่เว้นบางกิสุธาเจ้าบอกกฏธาจึงถ้าบ่มเลยมันเลยเต้กฏดะเตียนเราจึงเปิดเตี้ยบอกกฏมันเธอตามเต้แต่เหมือนบาปเต้
ta không bảo ấy thì quật là o đồ vinh, cây ta xa đồ vinh, bố, ăn mấy tội, cơ mình xin dây một con tàm bình là ta kêu mình không sắp á, bực vợ mình về tê rồi vô sắp bạc sắp bạc này, bia lên ông tốt bạc vô ta thơ bạc kì, con mình thơ bạc nào. Còn con dây thương gọt à, bố, mình công trao mình à. Bố đó, bố mình lấy thì sốc sốc sạc luôn á. Bố con thơ cái gọt đấy, con mình bàm nè. Con bán bôn rồi biệt, con bán bố, con mong có thơ bàm, bố. Con mong có thơ bàm, bố ăn lấy cái thơ bàm ấy, thơ bàm và chia đi. Bây lên lại chiến, bố thơ bàm cái bây lên lại chiếc bàm thốn à, bố. Bàm thốn à, vợ chẳng kẹo bỏ kế lắm, bàm thốn à. Tam Phật Sát Na nè, đối với sự rộng sự đầy dụng với mình tôn chữ ấy tê, nơi khẩn cá đọc xài tê. Sau mỗi bộ rốt khám ai, chứ vì sách nạc con tô cả nạc bạc sẵn cố chết nên nơi gọi xìm, cùng phây hô, tơ ở nhân sức ấy sẵn khâm, tơ ở nhân sức ấy sẵn khâm, thì bộ ổn đã chết nơi bị khói hỏi. Nếu dân người ta thấy tâm ổn đã chết tế bởi này, kê ca tê dụ tử thuốc bị phục lộ, rốt tha bị ba na để mình mơ khóc tơ bị chê rết bọc luôn tổ la ca để ớt ấy bị rết, thơ bạp rết luôn, ổn đã chết đừng thuốc ổn đã cũng đại khát. Kê ớt khóc bạp để, tôi dân châu hát đời khá, sân thi sinh nhá, nụ sinh nhá, ca tê ca sinh nhá, ổn đã chết dân sinh nhé, thà dân sốc thơ tạm chẳng, hay dân ớt thơ tạm, kê đừng thơ ổn đã cùng hơi, cùng ổn thà kê khóc bạp, bố sức bạp không ai mùi. Bên sắp bị lỡ khám ai nâng tiết, cổ rộp bởi tư đó, mấy ta khám ai đi. Cũng ai cháu cái thái kêu lỡ sắp bạc khám ai, khuyên tùm lỡ sắp thêm nông. Mọi cái thơ ảnh đá cung, ai bị chê rơi, tôi bọc lưu ngủ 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 đối với sự rộng sự đầy mà vĩnh, rừng thay đọc của môi, đọc bơ, đọc na cả đôi, ọt mê chỉ cả phân ảnh tế. Bởi xuân đã phân cá đò tìm phân mến, có kỳ ọt sự cố sơ đầy đã thay bảo tế, hơi vật thay bác luôn ánh, xâm lắp luôn ánh. Tầm lên bác xâm cố chết, đôi dùng lê luôn ánh, chăm lô mất xã mầm chân, cố thác luôn ánh. Nâng ạ, bởi trong xã là bóng trong châu phương, ở châu lô mơ, châu đó. Nâng, ọn đó là chết được b ở đâm dân phong, cũng ai xa kê lửng ngưng, dương thơ ấy chưa tập ban, tam tùm đơn chất dương, ở ban thế. Một lúc sau ngay cái trang rốt được đất luôn đấy đấy. Cái mến sát, sát tư trang của trang rốt đấy, bởi kê ổn mến sử thị. Để tranh một lúc lớn đó, chạp cái xí vay, cái xí vô ở đấy đấy. Còn một lúc xìm sát mến tình nhá, sử thị sát. Ấn tà ra chết ọt chà nông rốt thác thông nâng Ấn tà ra chết tế ta cử rụp sử thị sát ọt tế. Thế mà tôi sẽ mì khép bọt nâng, tế đốc tà ra nâng. Vẫn là lâu, kê ôi cử rụp sử thị mô, hay dân rụp sử thị mô, kê tớ chắp tô, nâng dân ạ. Thế, tà la ca trông một tuần Ấn tà ra chết, nâng ca rụp sử thị mô mùi tiết, bạp rối cử rốt này, bạp chết chết là rối cử rốt này. Tà la ca kê tông phổ mốt đó xế ai, lâu ảnh nếp phổ cốp ạ, hay vì tan chắp đó phải lại nó không có thể không ai ổn nhân thị mà chắp ấy ổn đi dù tha thì ca bỏ ký kỳ lời này ổn đơn phong ổn vì cha nào làm vinh ổn chóng ổn không ai dưng không ai nó cũng ổn chóng biển cái này hay chốc tử đó mây không ai bán sốc xuân được phép cũng thôi lớp cũng ổn chối hô á dương thôi ổn chối lại tăng thơ cây chắp tăng bật bốn khô xuân ai sốc cục chóng chối lại chắp cái đạc cục lúc sắp rồi ta thông minh nếu cái nó không ạ phải ai cái sật chạp kì hay mê cái mít mít cái cá này mê kì cái câu ấy nó mùi tì tì trong đạc mình thấy bao cái mà rơi mà thấy làm lại trong đạc mà chi không ai trong cắt tô kì mọi cái thương dụ bài làm làm ta tô kì ấy mà tô ngựa nó khó lên tôi khó và giá đấy thì sự sùng kết thật lên tôi khó phải chạp cái ăn tôi là chết cái ai chạp một đó cái lấy mà tôi có chân phòng cũng ở sệt ấy khuôn sệt thơ ban sệt sậy đó khuôn lên mai na hết thơ ấy từ là ca nó đầy khuôn từ lưng sẽ hết nó đầy khuôn na hết thơ ấy thơ ban ở bên nương tê vẫn là bạc nó kỳ cạn tô khuôn ở đôi tê bộ sông chọc bên nương ấy bộ sông ở khuôn លោក ដែល នាង មិត្ត អ្នក ស្ដាប់ ជា ទី មេត្រី មុន នឹង បញ្ចប់ កម្ម វិធី ផ្សាយ នៅ ព្រឹក នេះ នាង ខ្ញុំ វត្តី និង សហការី យើង ខ្ញុំ សូម ជូន ពរ សូម ឲ្យ លោក ដែល នាង មិត្ត អ្នក ស្ដាប់ នៅ គ្រប់ ទិស ទី ប្រកប តែ នឹង ពុទ្ធពរ ទាំង 4 ប្រការ គឺ អាយុ វណ្ណៈ សុខៈ និង បដិគ្គណៈ កំ 3 ខាន